আপনারা সবাই হেল্প করইন, হেল্প না করলে আমার বাবারে আমি বাঁচাইতে পারতাম না। ওই বলছেন তো, কান্দিও না, কান্দিও না। ভিউয়ার্স, আজকে আমরা এক জাগাত আইছি, এরারিগুল কইয়া জাগা ইটা পরে। আমরার অউ দেখরানি এক বয়স্ক মানুষ, খুব অসুস্থ। তান নাম অইলো গিয়া রানু দে। তে তারা কালকে থাকি আমরারে ফোন করতরা আইবার লাগি। কালকে একবার আইয়া পাইছি না, হসপিটাল লইয়া গেছইন গিয়া। আজকে আমরা আইছি। আমরার কাকুর বেমার অইলো গিয়া, তান অইলো খাদ্যনালী জাম অইগেছে। তাইন জলও একটু ভিতরে যার না। আর ভাত কইতে খাইতা, জলও খাইতা পারতা না। অউ দেখইন আপনার সামনে খুব অসুস্থ, এর কেউ নাই, মেয়ে আছইন মনে কয় দুইটা, আর ছেলে উলেও নাই যে এরারে মনে করো ইলা রুজির লাখ নাই যে ওষুধ উষুধ করতা, যেতা পয়সা করি টুকটাক আসলে সব খরচ করি লিছইন। এখন আর কুনু অবস্থা নাই। আমরার দ্বারস্থ অইছইন যে আমরা যতখান পারি হেল্প করতাম। আমরা তো এটা হেল্প করমু, আমরা বরাক কণ্ঠর তরফ থাকি যতখান পারি। এখন মাত অইছে গিয়া প্রচুর পয়সার দরকার। শিলচর কালকে লইয়া গেছলা করিমগঞ্জ হসপিটাল, করিমগঞ্জ থাকি শিলচর রেফার দিলাইছে। এখন কালকে নে পয়সা কই না থাকা সত্ত্বে নে আর শিলচর লইয়া আইতা পারছইন না। আজকে আমরারে কইছইন যে আমরা তানে একটা হেল্প করতাম, আমরা যতখান পারি ততখান হেল্প করমু। আর আপনারা সারারে কইয়া দেখইন, অসুস্থ মানুষ, আপনারা যে যত পারইন, 1 টাকা, 2 টাকা, 5 টাকা, 10 টাকা হেল্প করইন। আমরার অউ কাকু শিলচর গিয়া যদি ভালা অইন, তে তো আপনারারও আশীর্বাদ দিবা, আপনারার লাগি ভালা কামনা করবা। আর আপনারা যে যত পারইন, আমরার কাকুরে হেল্প করইন। খুব বয়স্ক মানুষ, আর আইজ 5-6 দিন তাইন ভাত খাইতরা না, ভাত টোটালি খাইতরা না। এখন যা টেকা টুকা ছাড়াই লিছে না, কুনু টেকা নাই। এখন আমরা বরাক কণ্ঠর তরফ থাকি আমরা একটা পয়সা না পাওয়া দিয়া যাইমু যে কিছু যদি জানেন টুকটাক যদি কুনু ওষুধ লাগে, ওষুধ করবা। আর শিলচর তাইন যাইতা, কিছু পয়সা কই দরকার, আপনারা একটা হেল্প করইন জানি, আর আমরা যতখান পারি, মানে, অ্যাম্বুলেন্স যেটা লাগে আমরা দিয়া শিলচর পাঠাইমু। আর ভিডিওটা দেখিয়া যার কাছে যাইবো আপনারা শেয়ার করবা এবং যে যত পারইন সাহায্য করবা। কারো ফোনপে নাই, গুগল পে নাই, আপনারা জিও করবা, এই ভিডিওটা শেয়ার করি দিবা। আপনার শেয়ার দেখিয়া যদি অন্য কুনু এক ভাইয়ে যদি ভালা লাগে বা মন বড়, বউত মানুষ আছইন, বড় বড় মনআলা মানুষ বা কেউ আছে, তাইন নিজে একলাউ আমার ই কাকুর চিকিৎসা চাইতে করাই দিতা পারবা, ইলা মানুষ পারা পারইন। গতিকে আমরার ভিডিওটা শেয়ার করবা। আর আমি এখন আমার কাকুরে আমি 2000 টেকা দিয়া যাই, আর কিছু কালকে নাই হসপিটাল থাকি দেখাই আনি, কিছু তান প্রেসক্রিপশন ওষুধ লেখিয়া দিছে, ওষুধ আনার মতো পয়সা নাই, ওগুন তাইন ওষুধ আনবা। আপনারা অউ কাম, অউ 2000 টেকা ওগু আপনারা আমি দিয়া যাই, আর আপনারা ওগু দি ওষুধ আনবা। আর তানে শিলচর পাঠাইতে অইলে যেলা যেটা লাগে, আমরার লগে যোগাযোগ করবা, আমরা তানে এক ব্যবস্থা করি পাঠাই দিমু, হ্যাঁ? অউ তান মেয়ে আর খুব, তান তো বড় ছেলেও নাই, যা কিছু মেয়ের উপরে পড়ি গেছে। না, কেউ আর নাই স্যার। খালি অইছে এক মেয়ে। যা কিছু মেয়ের উপরে পড়ি গেছে। আর মেয়ের তো বুধবারে বাবা বলে কতখান মায়া, কালকে তাই মেয়েটা কান্দের। আপনারা সারা মেয়েটার বায় চাইয়া আর বাবার বায় চাইয়া আপনারা সাহায্য করবা যতটুকু পারইন। আর আমি এখন ধরো, অউ 2000 টেকা দিয়া আর ওগুন দি যে টুকটাক ওষুধ আর দিছে লেখিয়া, ওটা আনবায়। আর তুমার বাবারে কিলা শিলচর পাঠাইলে, কিলা কিতা লাগে, আমরা বরাক কণ্ঠ থাকি আমরা করমু। আপনারা সবাই আর আমরা হেল্প করইন, হেল্প না করলে আমার বাবারে আমি বাঁচাইতে পারতাম না। ওই বলছেন তো, কান্দিও না, কান্দিও না, কান্দিও না, তুমার সব তো অইবো। আমরা বরাক কণ্ঠ, আমরা ফ্যামিলি বউত বড় ফ্যামিলি, আমরা সারায় তুমার হেল্প করবা। আর তুমার যেলা যেটা করা লাগে, শিলচর পাঠাইলে, যেন পাঠাইলে পাঠাইমু আমরা, ওগুন দিতে। আর আপনে ওগুন নিয়া এখন যেটা ওষুধ লাগে ওগুন আনিয়া দেও, হ্যাঁ? আর আপনারা সারায় দেখইন মেয়ের বায় চাইয়া, আপনারা সারায় সাহায্য করবা, কিতা লাগি মেয়ে তো, বাবার বেমার দুখ মেয়ে রাখতে পারেন না। আর আপনারা দয়া করিয়া ভিডিওটা শেয়ার করবা, যার কাছে যাইবো।